네, 저는 지금 국종이 MRI 촬영차 병원 대기 중인데, 이 보호자 대기실이 있을 수가 없는데 이놈 새끼들 사람들만 오면 그냥 난리를 쳐가지고 잠시 대기 중에, 예, 앞에 마킹도 할 겸 시도 할 겸 겸사겸사 나왔습니다. 뭐 오늘 MRI 결과 나오는 거 봐서, 예, 수술 여부를 다시 결정하려고 하거든요. 쉽지만은 않네요 이게. 그래서 조금 더 하고 가기 위해서 남기도록 했습니다. 가자 복종, 갑시다 복종. 또 꽂혔어? 갑시다. 옳지. 뭐, 네 소식 궁금해 하시는 분들이 많으니까 오늘도 무편집으로 올릴게요. 지금 편집할 시간도 없고, 이번 주는 이래저래 묘하게 출장이 겹쳐가지고 힘드네요. 오늘 결과가 잘 나왔으면 좋겠는데. 어디 가느냐. 랄랄랄랄랄랄. 뭐 발견했어? 뭐야, 이런 띵동이었어? 예, 자동차 번호는 자체 모자이크를 못하니까 뭐 이거는 뭐 제 차니까 놔도 되고. 이리 오시오. 네, 저는 조금만 더 산책을 좀 하고요. 네, 또 진찰 받도록 할게요.